Radio Free Asia. Vetika Nesdab with you, Aziz Sirei. Bác trong chẳng mà tự chơi chỉ mới nâng lúc bật đất xuân xâm lãng với bạn đó. Lúc bật đất phê đài khang bật đất phù Campuchia đòm hào nằm hóng là bộ sài bộ toàn mọt cả bị khai bút nâng lúc bật đất miên sẵn kết khuyên thà dương miên chùm nạch lăng bạp nà đã đảm bây tự to tôi nâng cả bộ sài bộ toàn mọt rồi bỏ phía kỳ thái. Bác xong ổn bạn để dễ xâm lưu mê sạc xâm khán vì bố này dương cường thà dương đa tam đi tại vị thi mùi đờ son sróp hơi khiêm sông lược dược này khâm xa khla đi son đàng thà bòi đòm hò đầm hống được khăn ông cá bạc sản ạ sản nà ca ngày đọc pram khai mê xa vì quan ở bầy mình bên chùm nói chìa tràn đấy vẫn sông lược dược chùm nói khla chùm nói khla đề thà nơi tì pram thà chìa bật thóm khiêm sông đùm lực lăng vinh bình tạch thà ta hãy đối với bản chiếc Campuchia từ lọc một rốt từ lá cá mà đoàn tiết cỡi phí hạ sập cho nắm bằng tró phí sao cớm nồng bồn cho nói tiếp rằng cho nói tiếp một mùi hãy đối với bản chiếc Campuchia vươn một rốt từ lá cá dịch thu anh lại chiếc chết mấy đoàn tiết cỡi phí hạ sập cho nắm bằng tró phí sao cớm ngay đi đọc rằng mít thần ái cho nắm phóng sụp phí chúng phúc Campuchia vươn một mẹ chiếc này như tờ vị thí mùi đại lọt bàn cả nụ tê tế vì chiếc ca chạm bách đã đồng râu ôi vươn tờ lọc một rốt tờ lá cá chiếc mấy đồng bấy thuê ca bình chạy ôi bàn cho bà lúa vì ca bọ sài đọc trầm râu lưu xa cớm đá ấm đồng bấy đọc sài vì viết tờ cám lưu át thần ní nâng vì xa lục hiếp ní xa cớm cho năm hốc sụp bì nâng nè chùm nơi tìm mùi chùm nơi chông cơ được hiểm chọn bình chạy ông bì chùm nơi được khăn rùa dưỡng cứ này chúng nói tí đắp vào mùi tha với đại Campuchia là xong chúng nói tí đắp vào mùi tha đôi đại dương lực làm khả năng đậm nặng cả là buồn là bốn Campuchia chẳng ở miền cả bỏ sai ở bàn chữ bàn luôn chia sạch hạ phố nếu sang cấm chín năm một quán cùng buồn rồi học sụp bì với mình men chia mình chia cả là vật sang cấm nội tế hỏi câu với mình men chia mình chia cầm mắt prom đại nụ đại đòi hạ thá ca cầm nọ prom đại ní tàu ban cầm nọ rui bằng hơi tam bị dạ phan ti upa sầm quan mũi đại tu lang cá ban ai chơi sầm khánh đồng mấy sầm lái chén sa cấm để cho nó không sụp bì vì muốn từ ca cho su bị ăn tuần ní nâng vị sa lập hiệp nơi sa cấm ngày đi đập prám mi tuần ná cho nó một quan bổn muốn học sụp bì tai bổn nọ trong lấy tuần ní đại khi ông chẳng dễ biết trong lấy khăng rồi bỏ việc kỳ dương chúng lấy khăn bị kỳ dương cứ thay dương ban ôi để bỏ sải phân dương ở miền dương ở vùng đài đường ấy thế ở thế cứ bùa sải vùng đài dương cũng nọt đôi phải tiêu phát sốc quan mũi rụi hời và hai cái này được trong tam đan này bệnh địa ca nó đôi khi nhận bị phê bắt hai khắc kỳ sơ sơ không mày tam nhân head paul rừng móm nó không ca lược dược rừng nắng trâu từ làng cá này còn lại em lòng tiết hơi không ca để thà son đặc thà ban này lục อุปัญญรัมไตรหรมหงนั้นคือถ้ามีมูลฐานเรื่องงอมโดยไล่เขียนมีเอกสารมวยได้บ่ในโลกจนดันบ่ในดงเปิลไก่บัวนี่ว่าโลกบาลีกาโมปีในที่กรงละเอ๋มอว่าโลกทานในตุลาการกรงละเอ๋กาลในดงเปิลไก่เมษาบันสนามกาบ่อสายปิ้งมวยไงระบบดำนางประเทศไทยบันทบปีปีกีกัมพูชีบันล่างถือบันเหมืองฮั่นกาลเบียงไงดอกพรำเมษากระลองตู มือจ้องมือจับในกาลังบ่อสายระบบเพื่อกิจไทยลูกหอนมหงปรับติดปูกัมพูชีเมียนประสาทาไทยในยีดัดได้และได้ระวิบต่อจระไทยทางกัมพูชีโน้ตเดียนเมียนบุตรทานจับมับในจับหลอในเชียงขนมบ้านหลอเชียงขนมเรืองกระไดนี่บ่าโดยเฉพาะนี่จะจับในคลังบ่อยยื้อให้จะจับในซอยบ่อไทยไปปลุกไทยอัดเมียนไอ้บ่อเด
ចូលមកកាលនឹងខ្ញុំបានទៅក្រុងឡាអេនឹងដែរខ្ញុំបានស្ដាប់ពេញទាំងបួនថ្ងៃនឹងថាបានយកផែនទីច្រើនណាស់យកមកបង្ហាញរហូតដល់អ្នកដែលឡើងបង្ហាញផែនទីអ្នកច្បាប់ស្រីម្នាក់នឹងមេធាវីស្រីម្នាក់នឹងខ្លាយទៅជាតារាល្បីប្រចាំប្រទេសថៃគេពេញចិត្តគាត់គ្រប់គ្នាហើយតើលោកបណ្ឌិតគិតយ៉ាងម៉េចដែរនៅពេលដែលគាត់យកផែនទីទៅបកស្រាយនៅក្នុងតារាការពេលពីខែ4នេះបាទ បាទសូមអរគុណណាស់ដែលចំណុចខ្លាំងរបស់យើងដែលនាំឆ្នាំគឺផែនទីឧបសម្ព័ន្ធ1ដែលលោកជំនាញបាត់បានជំរាបជូនបងប្អូននេះផែនទីឧបសម្ព័ន្ធ1នេះគឺជាផែនទីយើងដាក់ជាប់ជាមួយពាក្យបណ្ដឹងឆ្នាំ51ហើយដល់ពេលតុលាការយកទៅផ្ទៀងផ្ទាត់ទៅឃើញថាផែនទីហ្នឹងជាផែនទីត្រឹមត្រូវដែលយើងដាក់តាំងឆ្នាំ51តទៅនឹងជាប់ពាក្យបណ្ដឹងរបស់យើងដល់ឡៃថៃក៏មានផែនទីនៃនេះដែរផែនទីដែលគាត់ដែលធ្វើឯកតោពាក្
ังลางตลากาดีบ่าบ่าเราพูดกัดกึศทาตลากาขมิ้นยุตตาดิกาเลิกกัดดิบ่ากัดกึศจังบ่าบ่าพูดกัดสำอางเรื่องในอิสราเอลในบุลการีบ่าเรื่องในอุปัตหะในในบุลการีบางยนห์อิสราเอลทะเลสลับมาเชียงฮาสมเนชนามฮาสปรัมปอนบุฮาบุมเปิลอิสราเอลดังดอกบุลการีไอชนามปอนบุฮาบุมบุนในตุลาการอันตรายเจ็ดกัตธาในตุลาการอันตรายเจ็ดมุมเบียนจุดตาดิกาหรือบุลการีเตบุลการีรุ่ยคลุนให้ไปเจ็ดท้ายกัดกึศจังท่าอ้อยบานรุ่ยในปีจุดตาดิกาบอตุลาการกรองลายได้ปนนุปิลในทั้งไงตีในมุมพีกมุ้ยอุสเพียมาปอนผมบูนหอยหกสมมุ้ยคือเมียนกาสิกได้สมรัยเลยหยุดตาติกาปวดลากากรองลายเอนั้นเมียนกากัดสิกได้ปีดองกัดสิกได้เลือดตีมุ้ยคือเธอการสมรัยเลยหยุดตาติกาในตัวลากานี่เลือดไทยบ่าหยุดตาติกาเรื่องสมัติกิจบอตลากาอันตรายเลือดไทยบ่าเกี่ยวโรคเคยท้าตัวลากานั้นเมียนสมัติกิจเมียนหยุดตาติกาเลือดไทยกัดตีมุ้ยนำหกสมมุ้ยดาวุฒิเป็นนังมอบบ้านเชียนมอดวกาในการศึกษาได้ลื้อการในการศึกษาได้ลื้อในตำนานเรื่องใดตำนานเรื่องใดนั้นมาดอลล่ะยังไงดอกพรำมีตัวมีตัวไหนนำหกสปีนั้นบางสมรัยบางสมรัยลื้อในองศึกษาได้นั้นคือท้าเอาในปฏิกรรมเชื่อบางตัวตู้จีจุ่มเนี่ยบ่าไอ้กลายหนึ่งเฮ้ยได้ยังเป็นในคำจังเมียจุนท้าหนุ่มเปิลได้ตุลาการสมรัยท่าเมียนจุดตาดิกาหรือเปรตไทยบุญไข่กรอยมอตุลาการสมอ้อยไทยพญาปัดได้สารนามุ้ยดำไปตุลาเปียคลุนบ้านวิปุสกิจจอบการให้จอบการได้เราเนื่องคือทางตุลาการเมียนสมัติกายใหญ่ดำไปดัดสลายเรื่องดังแล้วบุญไข่กรอยมอ้อยไทยทวีปัดได้สารนากาเปียคลุนก็จบในแผ่นตีมุ้ยตัวใดบ้านตีแต่หาท่าไอกระต่อเปียกีดังบ้านกู้บ้านแผนตีกีฬาแต่ปังห้างการตีบาทบาทแผนตีนั่งถ้าแผนตีนั่นเกิดล็อปปะเดือดไซด์บาทตุลาการแบบเย็บล็อปปะเดือดไซด์เอาแต่ตัวสกอตให้แผนตีนั่งให้แดงเยี่ยมเนี่ยบุญก็มีผมเยอะเลยไม่กระเรนั่งคือพวกไซด์เป็นแมนก็ต์ฮอตโจมาใดขมายมาดมมาโจมาดมตะมองมอให้เจียววัดการการกิจกรรมให้กอดได้สีตามจึงในภาษาจึงเต้าหลังจึงเต้าบันปอดตรงนั้นเต้าเคยท่ากอดกูแผนตีไอ้กระดองไปกี้หายได้เมียนเตรียมเตียได้บุญกบิบมวยกลุ่มไมเกรนั้นได้ตลาดการบ้านปะเดสัตตั้งปีนามหกปีนะจังลูกศาสตราจารย์เหมือนกึศธาตลาดการหนึ่งโยกแผนตีไอ้กระดองไปกี้ระบบไทยนั่งโยกตะปิจารณาเตบ้านจีทำไมมันลองตีตลาดการมันอายโยกแผนตีหนึ่งตีปีพุ่งจีแผนตีไอ้กระดองไปกี้ได้เกิดตอกเจ้าปีนามหกสิบปีรุ่ยมาเอาคุณลูกบัณฑิตเป็นนักเที่ยวบ้านก่อนเป็นได้ลูกปะนิยรัตน์ไตรฮาวนำหงบ้านเบาสายตัวมอดจับให้เขียนบาดก็บานสืบเพียกอดได้ถ้าตากอดมีนจุดนกตกจัดแบบนั้นได้ถ้าจุดปูเรืองก็ได้กัมพูชีนี่ลูกบานมีนภาษาทากอดมีนจุดนกตกจัดกับปนใต้จุดนกเด็กเขียนบาดจับอารมณ์คลังจริงคือนั่งกอดกึศทาบะเส้นเชียตลากากรงลายนั่งเหมือนวิมิชัยตือไปแต่กตานโยบายที่กัมพูชีหนึ่งอาชีเนี่ยชุมจังจะสำเร็จระบบอารมณ์ห่อนำห้องปีนั่งจูนลูกในสตาร์ไปจูนลูกบนสตาร์มันติดดับไปเขียนสู่สำรวจประต่อบาดสมเชื่อสตาร์จงสังคมตาบะเส้นตลากาไปเลยฉบับสดสัดคือแต่ตุลาการหนังบอสไซต์ตามมาไว้ในยืงเลือกตัดอะไรก็ฉบับจูนตุลาการ
lược lên cho tôi là cả một ai đưa phê chấp vô cả tàn vô bài mà kết cứu và nâng khi mình đăng tiếng mình đăng khi mình ai thì muốn đặt là ca sẽ phải tham mấy cái của bệnh nam bộ sinh thì tôi là ca ai được lời chấp xuất sát tại dương lược dạng cúc quan tầng óc cúc tích tập phim tầng óc dương nước miền ca sẽ không thể tôi là ca nâng bỏ sạch bà khang Campuchia đồng hồ nó mất đối chìm yên ca bởi rùi bà rộng khá là thà khá là tự là ca nâng mình ai kìa bị bởi ta bởi ai ta tam nì dô bái cứ mình ai kìa chạy ta ai tự là ca cầm rất bị phục lô bà bí ai bình ai kìa tế lúc bình đất hiện rất thị bạn xa mọc quân đục chân là một bà đoàn tiền tam ca bật tớ khi nhóm bình nịch sẽ đập xâm lên bà nà ai đồng hồ nằm hóng ca bởi bà rộng bà quát chỉ đường mùi ấy. Bạn ta có màn được bằng bánh mình bằng bà chạy bà tiên thà. Tôi là ca ơn rã chết. Nhưng khơi thà bị nứt để có thông tạm đàn riêng sốt màu. Nhưng ớt khơi thà cả lại nà mùi hạt bịa thà bốc rồi lùi. Tìm mùi. Tìm bì ca xâm rãi dịch đấy. Phải ai ta tạm là dù bài kiếp xung cọt đôi tôi là ca nâu cam bởi chìa mình ai cả riêng. แต่ตามเนี่ยมีน้ำหนักบังกอบัญชีปลายประชันเตียนสุดคลุนไออัดบานบันบานเถียนนีอนาคตเรามีอักเตเตียงบุ้นอัดเมียนเถช่วงส่งไปเจาะจุดมาลองเทียบลำใบบอบอุ่นจนลมเจ็ดเตียงขนมเตียงกลาบเตบานเชียบทานิเตวิธีบออันระเชียบโดยชมบานเหลือจังทาปีมุ่นยึงเบียนตลาดกาอยู่ในท่ออันระเชียบหาท่าไอซีเจปัตย์เหล่านี้คือเบียนตลาดกาปรุงตอนบนเทียบหาท่าICC ทาง International Criminal Court โดยฉะนั้นในขนมคือบานบรรจุตั้งปีอนุสัญญาในชินสินวาบานบรรจุตั้งปีกาแปะปอนตั้งทอมในองค์การสหประชาชาติกติกาเสียอนุสัญญาโดยพักมาเลยปั๊บรวมตอนนั้นละชีพแปะปอนเลยไปใส่โยธีประเทศเพื่อกีน่าได้บานลูกตัวเลือกเพื่อกีประเทศนามวยนู่นจังยืมเตียนมาเว้นทาปฏิไทยนี่บานลำโลกให้จังยืมเงียบมือซาลกรอมสั้นซาลกรอมนี่รับเมียนพระเอียงเต้ผู้ตลาการนะอันตรายชีพการนาคราวปีเกี่ยสำราญให้โดยไอ้ดอมบานเมียนภาษาบังเมืองทาเราขนมชนำมือปอนผมบัวหน่อยหาผมบัวนู้ประกอบนาเปรียมหาแบกสั้นบานบรรจุไอ้ดอมจันอยู่ร้านเนาะเตอร์ทูจีดมนางพอดังก็นะบานพอดังให้ตลาการอันตรายชีพก็บานตรวจเจ้าเราเราจะไหลก่อแต่งไล่มีในทาพอต่างแต่งลายโดยจิกากูในแผ่นตีดอยไอกระตองเพื่อกีบกวัดเหมือนเมนเชียเตะไหลกอสอบบัฟเหมือนสอบตะนังโปนละเพียบตะใดกามเชียดมีแผ่นตีประกอนาเตรียมตีไอกระเด็ดบ้านซ้ำจนหลอดน้ำปอนร้อยสามใบดอลปอนบนหางบุ้นอันไอกระเด็ดม้าเฮยตะเตาบานตะตัวสกอจอนราชีดหนึ่งปอนบนหกสับผมบุ้นโดยเช่นเรื่องซาลกรอมนี่ปลายบางวันทาสักได้สำหรับนี่บอสตลาการยุติธรรมราชีตอภิมินเอาไว้หนึ่งไปหาทาพเอียงคลาดพยัยเต้ก็ทาเธอแต่โจกเจยปั้นตาเอาไว้ในยืนคาเฟ่ไปเลียตีมุ้ยยืนกราบไปเบาสลายเมาอภิมาไอ้ก็เที่ยวตลาการไปเบาหายทาปัจจิตรำเต้าเพื่อตีกรรมไปเชี่ยในปรุงแดนปูดาเพื่อตัดได้คือตำหนินั่งจุดตีมุ้ยจำเลยตีปีเพื่อตีกรรมไปเชี่ยยืนจับดามแต่พัดดังเดียนะบ่มันพระดังไม่ตีมวยไทยบานหรือลูกผมเปลี่ยนบังทั่วโคตรฆ่าประสาทประเทศไทยตีมวยตีปีสลับกองต่อบอกกรรมเหมือนเชียร์ดอยเกย์ผมเปลี่ยนไปเลยตีใบในตรอกสมัติเชียร์ปลอดนั่งเชียร์ปลอดเตียนให้ตีบุญตรอกตันเตียนโต้แต่เพื่อตีทางผมลูกผมเปลี่ยนบอกไทยเตียนอันนั้นเป็นเถาเวงไงต่อตีได้บ้านลูกเดียร์แต่ใครจะมาเชียงอะไรนี่เชียงซองจุนลูกเรฟตีใครก็ใช่ลูกเรฟซุ่มจุนได้สมนุหรือไปเชียงอยู่บ่อนบ้านฮัลโหลอยู่ซัวบ้านจะมีซุ่มลูกเรฟซุ่มจุนบ้านป้าอยู่ซูลูกจันบอลนั่นลูกลูกที่ลูกวิทย์มันจะปีออกมาบ้านที่ซูบ้านอยู่ซูบ้านยังจองซูทางทางรถสปีดบาร์เยอะนะกวาดดีท่ากาเปียปรุงในในมาลอนตรงสารมันได้ยังจองซูทางตาตลาดกาติกรองละเอไปเนี่ยแต่ก็ได้เอาสังคมมาเกี่ยร้อยได้ได้ทำไมยังชนะมาตั้งสมุทรมูลบ้านก็ยังจังสู้ทางต่อไปเรื่องสมดุลมูลที่ได้ถ้าจะข้อสมดุลติดต้องจังสู้ทางการปีรวมแรงครั้งไทยครับที่นั่งจุดก้อนครั้งขาดกิจการครั้งหวังที่ว่าการก้องเกี่ยวกับเราขาดไอ้มันรวมแรงเวียดนามนั่งยังพร้อมต่อไปจะสมดุลโดยใช้ติดแ
มันกาปีดิจิตอลคราดิจิตอลสไซดิจิตอลโกชิกได้เนี่ยใครมาใครก็มันกาปีพองบางความสนุกบ่าบ่าออกคนจานลูกเรียบบ่าสมนูตีปีบอลลูกเชียสมนูได้กูเอาเลือกยมุกพิษานี่นะฮะยืนหนึ่งโยกปัญหาสมนูตีปีนี่หนึ่งฟื้กรรมวิธีในทางไกลไกลเป็นเรื่องนี้ยังจังติดใจอย่างปีเรื่องประวัติศาสตร์ที่สั่งจังลูกบุตรสมสมนางตาประตัวปีลางเบาสายหายจีพีเอสไอในจังสกัดได้สมรัยใหญ่ลูกกึศทายยังมีสังคมประมาณเพียรอยดันบัดยมสารบองพิจารณาเมื่อบานปัญติมุ้ยยมโยสลาจมือลูกบุตรเฮริทีสันบาตุลาการนังกีประกาศจะยุติโทบาเกบ่าบ่าปีพุ่งสถาบันยุติโทแต่มวยกวดเชี่ยกับปูนเลยไปพบโลกอัดเมียนสถาบันยุติโทนาเลยนังเดียดเลยบ่าอ๋อเราต่อบาดำดังบ่าโดยฉะนั้นกียังเคยเนี้ยปีมุนเมาคือถ้าประเทศไทยเมียนกำลังเศรษฐกิจไอ้มริชันจังยืนอัดเมียนไอ้กีอัดเมียนเกิดเรื่องกำลังนังตีบ่ากีในยี่อภิยุติโทยุติทัวก็ท่าเดินทางเข้ามาโดยเจี๋ยเนี่ยล้อไปตอนที่ชนะยังในยุติทัวตอนที่ชนะยุติทัวพวกแผ่นตียังทำตรงเอาหายให้ตัวกูแผ่นตีมาไอ้ต่อปีกีมาปลอมยอดได้ยังกินเป็นความรู้บ้านบ้านอันนั้นมวยที่จังไปเจี๋ยคือตลาดการนั้นอ่อนเมียนยุกยลมกนานาตีส่งไปแต่มันนี่ก็ทับใจนิการกว่าได้ชนะหมดปอนด์บ่มบุญนั้นไปสับมวยจะบังในเรื่องในมริตเธอไอ้บล็อกคิสเนอร์โฮมปอดไอ้หนึ่งกระปุกภายในการวัวเมื่อกองโตรปูเตรียมกองท้าดอลลาร์ลางตัวลาการกองลายเอ๊ะในอเมริกในจังในการวัวแต่ปนดับไปอันวัวที่ปฏิปนาบาปนาก็ได้อันมันโยนมุกเต๋คือทานนั่นคือในจิตจุการจะบังล้อหนังพนงเรื่องยุติทัวให้ยืมก็สังคมได้สังคมทานหนึ่งพระเจ้ายุติทัวหนึ่งกองโตรเนื้อซาเดกาปีชั่งน้ำหกสิบปีไอ้ที่พูดถ้าอดเงียนกลายนาคูนังดีเลยให้บอกสั้นเจียขนมการณ์ไหนเมื่อเรื่องนโยบายโจเลลำนั้นคือถ้าองค์การสหประชาชาตินั่งล้มโดยสังคมประชาชาติได้ League of Nations League of Nations การบอลมวยน้อยเราผมบุญเราล้มหมดพิษน้ำคอยม้อโดยสารอดเงียนอมนัยตัวไอ้จัดเวทีนาคาในเรศาสันหรือเพียงเลือดผุบลงแล้วนี่คือถ้าในตุลาการกรงหลายเอ๊คือเจียลำเกิดทางกันไล่แต่มวยกวดเจสได้สังคมเจจงคร้อยระบบปิดภพโลกโดยฉะนั้นก็ต่อก็เชื่อหนึ่งระดับซานุดำไรยุติโทหนึ่งคือจะได้ขาดเฮ้ยในย่อมจังจะมีจูนกลายในมวยถ้าตายืมจำนายนักลายน่ะปกก็เชื่อจำนายปีพุ่ยปีพุ่ยยืมจังเอาเพื่อกิจไทยนี่ลูกโยลอมปีอัตนี้นึกวิสาลุเพียบนี้สาลิกาชนะหมู่บ้านหมู่นักสุปีอันนี้ในสาลิกาเวชนามหกสิบปีมันนี่ทำไมตลาดการสมรัยท้าประสานประเวียทัดนกนงตึกได้กรมอัฐิไตเพียบบ๊อบในกัมพูชีดาวเจ้ากรมปุ่มบุญตัวหลังใบที่มวยตีปีเจ้ากรมปุ่มบุญตัวหลังใบได้ดมเราอัฐิดอติเฮนปุ่นลิริชมัมเจงปีประสานประเวียนึงดมบันจิตข้างว่าได้ครัวมากังกับได้เขาชิบับตังไปชนะหาบุญจำเลยที่ใบคือได้สมเลยอย่างไรผมเปิลตัวหลังพรำดมเราอ่อยท้ายประกลจำละประสาทได้ครัวบานยัวตะวินามาบุญมาอ้อยคำเชียววิ่งเขี่ยมือด้วยจำเลยจังใบนี้ท้ายด้วยเชื่อมันยัวเหลืองจำเลยที่ปีท่าในดอกเฮียนปุ๋ยหรือชมั่มเจงปีประสาทแปลว่าเฮียนนั่งดมบานจิตคาง the temple and its vicinityหรือต้องไอ้เสียจังเวรงหากก็ไปหาที่อัดยนต์หลายนั่งบ้านยังส่งไอ้กี้บุญยนต์ท่าดำบันจิตค้างเราหลายนาจิตค้างเนี่ยให้อัดเมื่อบุญใจกับมวยด้วยบุญใจกับมวยมาวินาพันตีได้กี่ปัตติสายตังปีชั่งหกปีมาอัดอายุนั่งมาบ้านปนกันมาถือมันยนต์ดังโดยฉะนั้นยังยนต์ให้ดำไปปนได้เอาตลาดก้าเกี่ยแผลตัวเพื่อกี้ท้ายท่าส่งไอ้ยนต์หลายนั่งจิตไม่ดีปีในเกิดท่าดำบันจิตค้างนั้นคือเกียรติใดบอกคำเชียร์ปีพุในประสาทประสาทประเพณีเชียร์คำเสร็จบอกคำเชียร์เฮ้ยก็ปนใต้ใดแต่เราจิตนั่งก็เราบอกคำเชียร์ได้ปีพุไอ้ปีพุอ้างตัวเลือกแผ่นที่อุปสมบันมุ้ยแผ่นที่อุปสมบันมุ้ยใส่ปรุงในนั้งบานรถ
nấu trong ngay và hai trăm rồi mát khẳng chương cam chẳng đá đi mùi hãy xong ngay nít này thay cả chùa mà đó mặt ổn nít sau hai chìa chương rồi mát dương mình tiêu vì lịch lấy này xong lúc bình tĩnh sẵn khát tích xong nó trong cao bọc xong bán ấy cứ thà ta tờ là ca công lại ế nâng ai biên chùm rư bẩm man giang đảm bây khổng ca chanh ca xong ra chất nữa thay xa ai nít lúc nhà ca tu thay vì lịch chai plà xáy bài lúc bình tĩnh tí bán án hay cứ nâng khổng bằng cọp bò quạt bàn thà đặng miền thà tờ là ca on trại chiến nâng ai miền chùm rước buồn chùm rước tì muối cứ thà tờ là ca miền như thà tì ca chùm rước tì pi cứ buồn cái biệt của muối nâng chỉ là bọc mài chùm rước tì bay buồn cái biệt của muối nâng chỉ là bọc thầy chùm rước tì buồn tờ là ca ai nâng nì dây thà tục áo ấy và tiết đằng pi cho trà khỉa nếu chỉ vậy để luộc vi ra chai plasai ban kết thúc chỉ muốn thắt là cá ai biên chỉ mới buồn nên ta luộc bình định kết thắt ta thắt là cá ai biên chỉ mới buồn nên tế rồi mới có mình biên chỉ mới nên tế rồi mới chỉ mới khâu pin nên tự tiệt khi ông mình cho sờ tạm đằng thế khi ông kết thắt thắt là cá nâng bỏ sái bình vô âm pi atani hay nâng vị sao lập hiệp atani sao lập hiệp nâng atani được lấy lấy sao lại ngày đập ram sang đại ca ngày đập ram mitanai nam học sốp đi nữa để miền bay chấm lấy được nhiều miền chú nữa hay chấm lấy tha đây đây là nó chưa kháng nữa vicinity này lý do về rong nó lại nà anh ấy cứ tham mấy để tìm miền đập sát tới vụ thái quạt chè đập tha quạt được tour school tha tổ la cá bộ câu lạc máy đập sát bên đây chết nước ot mấy chân đi vụ cá nó cầm nắp đứng chưa được này bộ câu đập sát mà ơi đòi ai lưu phan tiêu bằng toàn mùi phải anh tiêu bằng sản phẩm mỗi miền xài vùng đài nâng cứ nè nâu xài vùng đài on lại chia được viên thành cầm chia nâng rốt nó chẳng ngay và hai trăm rồi mấy tí cần chương cầm là đi mùi được chứ này dương tàu ôi thái đọ thoi được buồn rồi mày đi từ trường điện bạn đọ xài vùng đài dương nâng khi ông phí đứng ăn thần này hay nâng này xa lập hiệp nâng bạn được chứ này chùm rưu rồi bỏ tờ la ca không ca trên sạc đây xâm rạch sẽ ai bởi ta mà tệ lụng bật đất cứ thà mình bị bỏ sẵn rưu mình bỏ sẵn trong cực thà bỏ sẵn vì bố còn bạn bảo lâu nâu mình ra học sập còn bạn bà chạy thà bỏ nền nà mình vô sẵn khá nế bởi đứng ăn thần này hay nâng này vì xa lập hiếp sống này bắt đăng được quát nâng bỏ sẵn chù được chứ này bởi sân chứ tờ la ca bỏ sẵn mình này thà cam bì chứ này cam bì chứ này cảm chia được nhá hơi từ là cá ớt miên vịt miên plau nát cào pi tôi vẫn vô phải ăn đấy chấm bay chấm nói để xa để cá để chén cho năm hồ sơ pi nữa thì mua cùng chén tivi chấm bay chén chén phía sai ai chấm nói tivi dây pi này là đây để lâu này chiếc hàng nè cái chiếc hàng sản nè thuyết bất tài mình toàn miên chén cái đầu cho chén cái đây xem ra chết cái đầu cho bổn mục ra tháp đi ba tầng pi ខណៈនាយករដ្ឋមន្ត្រីប្រទេសថៃអ្នកស្រីយីងឡាក់ស៊ីណាវ៉ាតហើយនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្រកាសទាំងពីរអ្នកហើយថាទុកតែមានសក្តីសម្រាប់បែបណាពីតឡាការក្រុងឡាអេក៏ដោយចុះសុកចិត្តនឹងទទួលខ្ញុំបាទឆ្ងល់ថាឲ្យចុះឧបមាថាបើសិនជាមានជំរឿនណាមួយឧបមាថាលោកវិរិឆ័យផ្លាស់សាយត្រូវទៅចុះក្នុងចំណុចបួនដែលគាត់ថាតឡាការអាចមានជំរឿននឹងគឺថាអាចចំណុចទី3របស់គាត់នឹងជំរឿនទី3របស់គាត់ថាដីត្រួ
សិនជាយើងព្រមយើងមិនខាតបាទសូមអរគុណខ្ញុំនៅខ្លីមែនទែនបាទបាទខ្ញុំសូមជម្រាបតែខ្លីចុងក្រោយប្រមាទេថារឿងសាលក្រមនេះអត់មានអ្វីថាគេស្វ័យត្បិតតាតឡាការ ICJ បកបាក់ចំហអញ្ចឹងមែនក៏ប៉ុន្តែសេចក្តីសម្រេចនោះបានបិទផ្លូវតវ៉ាហើយក៏បានកំណត់អំពីពលរណភាពទឹកដីរឿងភាគីទាំងពីរហើយដូច្នេះការបកស្រាយវាបកមកវិញថាកម្ពុជាឈ្នះដដែលនេះទី1ហើយទី2ហ្នឹងវានៅតែបន្តកម្ពុជានឹងយកការបកស្រាយហ្នឹងក្រោយវិឈ្នះហើយទៅប្តឹងតាមនីតិវិធីដូចខ្ញុំអធិប្បាយជូនអញ្ចឹងព្រោះការខូចខាតការលួចបេតិកភណ្ឌជាតិកម្ពុជាឆ្នាំ1954
hay nâng na thua khôi khám xa phát hiện trong các tiên tiên mặc luôn vì trang trận vua khó trang trọng bố tất là các phương tôn hoàn trả chiếc bạc Bịch này lúc bây giờ tiếng bì miên sân khâm tên ọc nế thà khâm miên tất là các còn là ế khâm miên chùm rưu hơi nà kỳ tế bị bỏ sáy hay Campuchia nâng chinh này hay dương nâng mươn khơi tên ọc nế sáy ní mong buôn nơi bây giờ Campuchia tất là các còn là ế nâng chênh sức đầy xâm rạch chất hay vì chịu ở dưới sáy nâng tam đàn dụng chất tục đã nâng đòi bọn biên chùn lúc nâng nếng nâng cạp sáy bì mong phùm bẩn lạc đòi phùm bầy gà lạc bà Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.